恁樣問𠊎哦，像你係愛有人啊，係愛翹人啊，喲。𠊎講分你聽咧，係講比如講𠊎愛加翹人啊，𠊎也無惡意个人呀，𠊎正辦呢，𠊎就曉做咧，正辦無惡意个，係吧？像係講愛有人啊，𠊎講啊，係愛有人了，哪呢？𠊎愛若人，𠊎乜愛若人，人呀，記得記得呀，係，𠊎人就係恁樣个，毋怕若屋大大啊，毋怕你多鐳啊，𠊎一滴毋會若呢，毋會若。𠊎敢啊，酒鬼啊，上天哦，一做正面，係𠊎講會講無做啊，這𠊎好意毋辦辦个啊。𠊎這人就毋係講，人講毋辦毋辦个人，清清采采，像自家這人啊，比如講會做。人問𠊎乜應出來哦呀，做啊。該毋係講像別儕人，恁樣人个，人毋辦毋辦个，𠊎問人，毋怕你恁多鐳，毋怕你屋大大麼个啊，呀，𠊎一滴𠊎毋會若个，毋係當家个哦。像該乜成个啦，有个人有好多儕，呀，共𠊎討戶口啊，呀，愛分𠊎鐳𠊎還毋愛啊，你試想，呀，𠊎毋係講騙人哦，毋係發泄哦。𠊎講真正个啊，上天愛做正面啊，係𠊎騙人，𠊎有罪毋辦人到啊。呀，𠊎還毋愛啊，𠊎搞Facebook了，𠊎毋係想愛博人分𠊎毋辦毋辦，毋係啊，𠊎搞Facebook，你知無啊？搞Facebook啊，搞Messenger，Messenger了了，𠊎搞歡喜个，呀，過了𠊎搞跟啊，跟耳朵啊，自家愛个人樣形啊。𠊎無講搞愛人个鐳毋辦，𠊎問人。係麼人个鐳啊，講本來自家，自家就毋會人啊，用个人樣个啊，就無頭，無意思啊，呀。自家咧最有頭用个鐳咧，就係單儕做血汗，單儕賺个，𠊎最愛啊，毋係你啊。𠊎毋係講𠊎老古董个老實人，你還毋辦講。你想想自家个規矩啊，自家个樣看樣啊，自家个樣看，毋曉改出一樣別儕人樣看啊，自家都係自家樣啊。呀，所以你都記得記得，莫愁，哇，你有个人，你愁，係哦，𠊎愛你就愛你，你樣形都毋係哦，記得記得哦，呀，上天會做正面啊，一滴啊，無想愛你个樣東西講，比喻講來啊。對無？怕你大大啊，怕你罵个恁多啊，𠊎一點啊毋會惹啊。𠊎這人毋係講𠊎講凶會毋係，𠊎照𠊎个規矩，照𠊎个，麼个，𠊎个實際个，你知無？啊，你毋講啊？雖然無責任一樣自家个，自家都係自家，毋係啊。呀，人家討戶口還無分你啊，雖然𠊎無戶口，但係𠊎屋下人間有，啊，毋會分啊，毋通。𠊎講頭，𠊎搞Facebook了，𠊎毋係講愛想愛人領班，𠊎就毋會啊，𠊎敢講，𠊎敢酒鬼啊，係吧？呀。𠊎就無想愛人个啊，𠊎愛你，𠊎毋會恁想，𠊎單儕間兜來，毋係博人分。啊，該都按𠊎先呀，恁樣。啊，當然啦，盡量講啦吼，人生就生就个，佢笑个會恁多啦。啊，人愛分人啊，𠊎另外解釋人啊，毋係講𠊎毋辦人咯。啊，你愛來去多兩個人啊，留起來呀。啊，你別比喻講，你做事啊，日頭吂出頭就暗兩個人，你愛你放起來。啊，無，毋係講每日做事了呀。啊，身體照顧到來個人啊。你比你每日做事，雖然你賺你賺恁多，但係有時賺，總係講毋起眼个呐。發大病呐，係你啥辛苦呀？你最好講他有一點無法，係吧？啊，有哩，單儕放起來留日後啊，過了毋會做到恁苦那樣講啊，係啊。啊，這樣講啦，拜拜。